talking about the fight. Yeah. Ah, shit. You said 막도 못하는 좀 멈춰줬다는 구야. You said 최연소 유년상 비바 빼면 시체라 구야. You said 그것도 아닌 은성 나이 발 비바사가 빼면 젖밥이 구야. You said 연선이는 나왔지 TV 그래서 인정. 하, 우리나라 특히 많아 느낌 비슷하마 너 이거 봐라. 생질야 누구 잘 되는 곤란아. 싫어하지 그러다 메이저가 인정하면 똥꼬를 바라는 방송 나와야 돼. 이런 수단 없이 언더를 벗으면 해. 올라오기 힘들지 맨배로 예. 기본을 줄만 할 줄 아는 이건 새끼들아 받아라. 가만 가만 모자 가만 가만 모니 진짜 한사가 왜 이만한 넘쳐준 뭔가. 가만 가만 모자 가만 가만 모니 진짜 한사가 왜 이만한 넘쳐준 뭔가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. Fuck you. Fuck you. 일세 낮에는 너네 나 돈 많이 만져봤고 이제 I want it. 내 성공이 되니까 더 생각이 많아. 내 걱정은 하지 말라고 왜 이 말이 많아. 니들이 다 랩을 하면 공무원은 누가 해. 딱밤을 존나 새끼 때려 시발 불안해. 아무런 관념 그럼 아무런 바퀴 이길 리더를 봐. But what you say man. I fucking see your ass big out 충만해 that's me. I can't to fucking see you break it. 골랑돌이 되지 않아 when I see I keep to popping I can't take. 앞에서 가발을 평출 래퍼를 전부 바보로 만들어버리지 기모지. I'll be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜 소위 없다 슈퍼 비춰봐 내 발매해. 가만 보니 새끼들 별것 또 많네. 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐준 뭔가. 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐준 뭔가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said you said blah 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 blah. You said blah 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 blah. You said blah blah blah. Fuck you. Blah blah, 좀만 쇼파 매 fuck you all. 바른 나의 몰락에 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man. This is the world. 내가 바라는 건 너의 사랑. 촘촘 닥쳐 제발 대체 누가 감압해. 나 바라보는 눈초리가 심상치였네. 'Cause 너무 꼴려배 아니 그 절대 가는 상엽 속이 계속 가라 나 못해 견자라 못 멈춰내 폭주. Want me to better when you want me to lose to. 내 나라 나라 내게 바라는 게 뭔지 또 뭘 절대 안 맞춰 비열한 키보드 공기질을 look at my life. 여기에 더 이상 거치는 없어 매 바라던 삶의 사기도 바꿔 I'm living for the stupid. 말하면은 너무 keep up 지겨워 미 보여지는 것도 이제 귀찮. Call it coming if you wanna better with me. 매일매일이 고파 내게 시간이 너무 좁게 빠르게 나가기에 너무 competition. 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁. I'm a sick that feel 누가 뭐래도 꾸준히 get that fame. 신경 안 써 너 그네 놓았거나 해. 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. You said 최연소 유년상 비바 빼면 시체라 구야. You said 그것도 아닌 은성 나이 발 비바사가 빼면 젖밥이 구야. You said 연선이는 나왔지 TV 그래서 인정. 하, 우리나라 특히 많아 느낌 비슷하마 너 이거 봐라. 생질야 누구 잘 되는 곤란아. 싫어하지 그러다 메이저가 인정하면 똥꼬를 바라는 방송 나와야 돼. 이런 수단 없이 언더를 벗으면 해. 올라오기 힘들지 맨배로 예. 기본을 줄만 할 줄 아는 이건 새끼들아 받아라. 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐준 뭔가. 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐준 뭔가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. Fuck.
fuck you, fuck you. 일세 낮에는 너네 나 돈 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아. 내 걱정은 하지 말라고 왜를 말해. 돈 많아. 니들이 다 랩을 하면 공무원은 누가 해. 딱밤을 존나 새끼 때려 씨발 불안해. 아무런 거 아냐 그럼 아무런 바퀴. 이게 니들은 봐 but what you say man. I fuck it to your ass big out 충만해 that's me. I can't to fuck it see you break it 걸음 소리 되지 않아 when I see I keep to popping I can't take. 앞에서 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜 소용이 없다 슈퍼 비전부 내 발매태 가만 보니 새끼들 별거 또 안 해. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 fuck you you said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 fuck you blah blah 정말 쇼파 매 fuck you all 바래 나의 몰락은 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man this is the world 내가 바라는 건 너의 사내 좀 닥쳐 제발 대체 누가 감아배 나 바라보는 온초리가 심상치였네 cause 너무 꼴려배 아니 이건 절대 가는 상엽 so e 계속 가라 난 못해 견자라 못 멈춰내 fuck you want me to better when you want me to lose to then 나라 내게 바라는 게 뭔지 또 뭘 절대 안 맞춰 비열한 키보드 훈계지를 look at my line 여기에 더 이상 거치선 없어 매 바라던 삶의 사기도 바보 I'm living for the stupid mind 말하면은 너무 힙 아파 지겨워 밑 보여지는 것도 이제 귀찮아 Who are you coming if you wanna better with me 매일매일 이곱한 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be confidence game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said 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 blah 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 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니 은성 나이 빨비바 사과 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특혜 많아 느낌 비슷하면 너 이거 봐라 생질에 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 아닌 방송 나와야 돼 이런 수단 없이 언더를 뺏으면 왜 올라오게 힘들지 맨배로 예 기본을 주만 할 줄 아는 이런 새끼들아 받아라 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said Fuck you, fuck you. 일세 낮에는 너네 나 돈 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜를 말해. 돈 많아. 니들이 다 랩을 하면 공무원은 누가 해. 딱밤을 존나 새끼 때려 씨발 불안해. 아무런 거 아냐 그럼 아무런 바퀴 이게 니들은 봐 but what you say man. I fuck it to your ass big out 충만해 that's me. I can't to fuck it see you break it 걸음 소리 되지 않아 when I see I keep to popping I can't take. 앞에서 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜 소용이 없다 슈퍼비 전부 내 발매태 가만 보니 새끼들 별거 또 많네 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you
blah blah 좀만 쇼파 매 fuck you all 바래 나에 몰락해 너 그게 아니 뭘 대체 원해 들어줄 테니 털어놔 볼래 man this is the word 내가 바라는 건 너의 sign 촘촘 닥쳐 제발 대체 누가 까마배 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 상협 so 이 계속 깔아나 못해 견자나 못 멈춰내 fuck you want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 boy 절대 안 맞춰 비열한 keyboard 홍기질을 look at my line 여기에 더 이상 거치진 없어 매 바라던 삶을 살기도 바보 I'm living for this 두 번 말하면 너무 힙합 지겨워 밑 보여지는 것도 이제 귀찮고 Call me if you wanna better with me 매일매일 이곱파 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said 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 blah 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 Major가 인정하면 똥꼬를 바라는 방송 나와 왜 이런 수단 없이 언더를 벗으면 왜 올라오기 힘들지 맨배로 yeah 기본을 줄만 할 줄 아는 이 새끼들아 받아라 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 you said blah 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 you said blah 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 you said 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 blah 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 fuck you fuck you you said 나 이제는 너네 너 돈 많이 만져봤고 이제 I want it 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜 이리 말해 니들이 다 랩을 하면 공무원은 누가 해 딱 밤을 존나 새끼 때려 시발 불안해 아무런 관념 그럼 아무런 관계 이게 니들의 바보 what you say man I fucking see your ass big out 충만해 that's me I can't to fucking see you break it 골은 소리 되지 않아 when I see I keep the popping I can't take I'm a scabber 평생 래퍼를 전부 바보로 만들어버리지 김오지 yeah. I'll be on a fucking first one like video game 전부 나의 후배 유튜브에서 내가 왜 소용이 없다 슈퍼 비춰보내 발매해 가만 보니 새끼들 별거 또 많네 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you blah blah 좀만 쇼파 매 fuck you all 바래 나에 몰락해 너 그게 아니 뭘 대체 원해 들어줄 테니 털어놔 볼래 man this is the word 내가 바라는 건 너의 sign 촘촘 닥쳐 제발 대체 누가 까마배 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 상협 so 이 계속 깔아나 못해 견자나 못 멈춰내 fuck you want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 boy 절대 안 맞춰 비열한 keyboard 홍기질을 look at my line 여기에 더 이상 거치진 없어 매 바라던 삶을 살기도 바보 I'm living for this 두 번 말하면 너무 힙합 지겨워 밑 보여지는 것도 이제 귀찮고 What if I'm if you wanna better with me 매일매일 이곱한 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said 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 blah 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 ah
제일 좋다는 부야 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니야 은선 나이 발 비바사가 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특기 많아 느낌 비슷하마 너 이거 봐라 생질이야 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 바라는 방송 나와야 돼 이런 수단 없이 언더를 벗으면 해 올라오기 힘들지 맹배로 yeah 기분을 주만 할 줄 아는 이거 새끼들아 받아라 가만 가만 모자를 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 가만 가만 모자를 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Fuck you You said 낮에는 너네 나 돈 많이 만져봤고 이제 I want it 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜 이리 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려 씨발 불안해 아무런 관여 그럼 아무런 바퀴 이게 니들의 바보 what you say man I fucking see your ass big out 충만해 that's me I can't to fucking see you break it 걸린 소리 되지 않아 when I see I keep to popping I can't take 앞에서 가발한 평소 래퍼를 전부 바보로 만들어버리지 기모지 yeah. I be on a fucking first one like video game 전부 나의 후배 유튜브에서 내가 왜 소행이 없다 슈퍼 비춰본 내 발매태 가만 보니 새끼들 별거 또 왔네 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 바른 나의 몰락에 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 silence 촘촘 닥쳐 제발 대체 누가 감아배 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 그 절대 가는 상협 So E 계속 가라 나 못해 견자라 못 멈춰내 Fuck you Want me to better when you want me to lose to them 나라 나라 내게 바라는 게 뭔지 또 보여 절대 안 맞춰 비열한 keyboard 공개지를 Look at my line 여기에 더 이상 거치선 없어 매 바라던 삶을 살기도 바보 I'm living for the stupid 말하면은 너무 keep up 지겨워 미 보여지는 것도 이제 귀찮 Call it call me if you wanna better with me 매일매일이 고파 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결혼된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네가 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 Major가 인정하면 똥꼬를 바라는 방송 나와야 돼 이런 수단 없이 언더를 벗으면 해 올라오기 힘들지 맹배로 yeah 기분을 주만 할 줄 아는 이건 새끼들아 받아라 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 you said blah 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 fuck you fuck you you said 낮에는 너네 나 돈 많이 만져봤고 이제 I want it 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜 이리 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려
아무런 보안냐 그럼 아무런 바퀴 이게 니들의 와보 what you say man I fuck it to your ass big out you money that's me I can't to fuck it see you break it 골은 소리 되지 않아 when I see I keep to popping I can't take 앞에서 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지 I be on a fucking first one like video game 전부 나의 후배 유튜브에서 내가 왜 소위지 없다 슈퍼비 전부 내 발매해 까만 보니 새끼들 배가 또 왔네 가만 가만 보자 가만 가만 보자 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 가만 보자 가만 가만 보리 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Blah blah, 좀만 쇼파 매 fuck you all. 바래 나의 몰락은 너 그게 아닌 몰 대체 원해 들어줄 테니 털어놔 볼래 man. This is the world. 내가 바라는 건 너의 silence. 좀 닥쳐 제발 대체 누가 감압해? 나 바라보는 눈초리가 심상치 않네. 'Cause 너무 꼴려배 아니 이거 절대 가는 상엽 속이 계속 가라 나 못해 견자라 못 멈춰내 폭주. Want me to better when you want me to lose too. 내 나라 내게 바라는 게 뭔지 또 뭘? 절대 안 맞춰 비열한 keyboard 훈계지를 look at my life. 여기에 더 이상 거치는 없어 매 바라던 삶의 사기도 바보. I'm living for the stupid mind. 말하면은 너무 힙합아 지겨워 미 보여지는 것도 이제 귀찮아 Who are you call me if you wanna better with me 매일매일이 고파 내게 시간이 너무 좁게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네 건물라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said Blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니야 은선 나의 빨비바 사과 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특혜 많아 느낌 비슷하면 너 이거 봐라 생질이야 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 하는 방송 나와 돼 이런 수단 없이 언더를 벗으면 왜 올라오게 힘들지 맨배로 예 기본 의지만 할 줄 아는 이거 새끼들아 받아라 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said Fuck you, fuck you. You said 낮에는 너네 너도 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜를 말이 많아. 니들이 다 랩을 하면 공무원은 누가 해? 딱밤에 존나 새끼 때려 시발 불안해. 아무런 반응 그럼 아무런 바퀴 이게 니들의 와보 what you say man? I fuck it to your ass, speak out, 충만해 that's me. I can't to fuck it, see you break it, 골은 소리 되지 않아 when I see I keep to popping, I can't take. 앞에서 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜? 소용이 없다 슈퍼비 전부 내 발매해 까만 보니 새끼들 별것 또 많네 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 fuck you all 바래 나의 몰락은 너 그게 아닌 몰 대체 원해 들어줄 테니 털어놔 볼래 man This is the world 내가 바라는 건 너의 silence 좀 닥쳐 제발 대체 누가 감압해 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 상엽 속이 계속 가라 난 못해 견자라 못 멈춰내 폭주 Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 뭘
너무 기뻐 지겨워 밑 보여지는 것도 이제 귀찮아 Quarter call me if you wanna battle with me 내 매일이 고파 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 최연소 유년상 비버 빼면 시체라구야 You said 그것도 아니 은성 나이 빨비바사가 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특히 많아 느낌 비슷하면 너 이거 봐라 생질이야 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 아닌 방송 나와야 돼 이런 수단 없이 언더를 뺐으면 해 올라오게 힘들지 맨배로 yeah 기본 의지만 할 줄 아는 이 새끼들아 받아라 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said Fuck you, fuck you. You said 낮에는 너는 너 돈 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜를 말해. 돈 많아. 니들이 다 랩을 하면 공무원은 누가 해? 딱밤을 존나 새끼 때려 씨발 불안해. 아무런 반응 그럼 아무런 반기 이게 니들의 와법 What you say man? I fucking see your ass big out 충만해 that's me. I came to fucking see you break it golden 소리 되지 않아 when I see I keep the popping I can take. 앞에 가발을 평소 래퍼를 전부 바보로 만들어버리지 김오지. Yeah. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜? 소용이 없다 주법이 전부 내 발 밑에 가만 보니 새끼들 별 것도 많네 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 판사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you blah blah 정말 쇼파 매 fuck you all 바래 나의 몰락은 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man this is the word 내가 바라는 건 너의 사내 촘촘 닥쳐 제발 대체 누가 감압해 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 창협 소이 계속 알아 나 못해 견자나 못 멈춰내 fuck you want me to better when you want me to lose to 내 나라 내게 바라는 게 뭔지 또 but 절대 안 맞춰 비열한 keyboard 훈계지를 look at my line 여기에 더 이상 거짓은 없어 매 바라던 삶의 사기도 바보 I'm living for this stupid 말하면 너무 힙합 지겨워 밑 보여지는 것도 이제 귀찮아 Quarter call me if you wanna battle with me 내 매일이 고파 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 연선이는 나왔지 TV 그래서
인정 하 우리나라 특히 많아 특히 비슷하면 너 이거 봐라 생질에 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 하는 방송 나와야 돼 이런 수단 없이 언더를 벗으면 해 올라오기 힘들지 맨배로 yeah 기분 의지만 할 줄 아는 이건 새끼들아 받아라 나만 모자 까만 모니 진짜 한사가 왜 이만한 넘쳐 전문가 까만 모니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Fuck you You said 낮에는 너네 너 돈 많이 만져봤고 이제 I want it 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜 이리 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려 씨발 불안해 아무렇고 아냐 그럼 아무런 바퀴 이게 니들은 바보 what you say man I fuck it to your ass big out 충만해 that's me I can't do fuck it see you break it 걸음돌이 되지 알아 when I see I keep the popping I can't take 앞에 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지 yeah. I'll be on a fucking first one like video game 전부 나의 후배 유튜브에서 내가 왜 소행시 없다 슈퍼비 전부 내 발매태 까만 보니 새끼들 별거 또 안 해 까만 보자 까만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 까만 보자 까만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 바래 나의 몰락에 너 그게 아닌 뭐 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 사내 촘촘 닥쳐 제발 대체 누가 감아배 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 창협 소이 계속 가라 나 못해 견자나 못 멈춰내 폭주 Want me to better when you want me to lose to 내 나라 내게 바라는 게 뭔지 또 보여 절대 안 맞춰 비어라 keyboard 훈계지를 look at my line 여기에 더 이상 거짓은 없어 매 바라던 삶을 살기도 바보 I'm living for this 두 번만 말하면은 너무 힙합아 지겨워 미 보여지는 것도 이제 귀찮 Call it, call me if you wanna better with me 매일매일이 고파 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결혼된 자들이 자꾸만 걸어대네 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네가 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 Major가 인정하면 똥꼬를 바라는 방송 나와야 돼 이런 수단 없이 언더를 벗으면 해 올라오기 힘들지 맨배로 yeah 기분 의지만 할 줄 아는 이건 새끼들아 받아라 까만 보자 까만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 까만 보자 까만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 you said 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 blah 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 fuck you fuck you you said 낮에는 너네 너 돈 많이 만져봤고 이제 I want it 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜 이리 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려 씨발 불안해 아무렇고 아냐 그럼 아무런 바퀴 이게 니들은 바보 what you say man I fuck it to your ass big out 충만해 that's me I can't do fuck it see you break it 걸음돌이 되지 알아 when I see I keep the popping I can't take 앞에서 까봐라
다음주 래퍼를 전부 바보로 만들어버리지 기모지 yeah. I be on a fucking first one like video game yeah. 전부 나의 후배 유튜브에서 내가 왜 소위지 없다 주법이 전부 내 발맥해 가만 보니 새끼들 배가 또 왔네 yeah. 가만 보자 가만 보자 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보자 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 바른 나의 몰락에 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 사랑 좀 닥쳐 제발 대체 누가 감아배 날 바라보는 온초리가 심상치 않네 Cause 너무 꼴려배 아니 그 절대 하는 상엽 속이 계속 가라 난 못해 견자라 못 멈춰내 폭주 Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 뭘 절대 안 맞춰 비열한 키보드 홍기질을 Look at my line 여기에 더 이상 거치즌 없어 매 바라던 삶의 사기도 바보 I'm living for the stupid 말하면은 너무 힙 아파 지겨워 미 보여지는 것도 이제 귀찮아 고아리 call me if you wanna better with me 매일매일이 고파 내게 시간이 너무 좁게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건물 나도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 you said blah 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 you said blah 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 you said blah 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 you said blah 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 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니야 은선 나의 발비바사가 빼면 젖밥이구야 You said 은선이는 나왔지 TV 그래서 인정 하 우리나라 특히 많아 느낌 비슷하면 너 이거 봐라 생질이야 누구 잘 되는 골라나 싫어하지 그러다 메이저가 인정하면 똥꼬를 바라는 방송 나와야 돼 이런 수단 없이 언더를 뺐으면 해 올라오기 힘들지 백배로 예 기분을 주만 할 줄 아는 이런 새끼들아 받아라 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said Fuck you, fuck you. You said 낮에는 너네 너도 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜를 말이 많아. 니들이 다 랩을 하면 공무원은 누가 해? 딱밤에 존나 새끼 때려 시발 불안해. 아무런 반응 그럼 아무런 반기 이게 니들의 와보 what you say man? I fuck it to your ass, big out, 충만해 that's me. I can't to fuck it, see you break it, 걸음 돌이 되지 않아 when I see I keep to popping, I can't take. 앞에서 가봐라 평소 래퍼를 전부 바보로 만들어버리지 기모지. Yeah. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜? 소위지 없다 주법이 전부 내 발맥해 가만 보니 새끼들 배가 또 왔네 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 바른 나의 몰락에 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 사내 좀 닥쳐 제발 대체 누가 감아배 날 바라보는 온초리가 심상치 않네 Cause 너무 꼴려배 아니 그 절대 하는 상엽 속이 계속 가라 난 못해 견자라 못 멈춰내 폭주 Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 뭘 절대 안 맞춰 비열한 키보드 홍기질을 Look at my line 여기에 더 이상 거치즌 없어 매 바라던 삶의 사기도 바보 I'm living for the stupid 말하면은 너무 힙합 아파 지겨워 미 보여지는 것도 이제
솔직히 나아가 기회에 너만 컴피디션 근데 뭐가 결혼된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니 은상 나의 빨비바 사과 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특히 많아 특히 비슷하면 너 이거 봐라 생질에 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 아닌 방송 나와야 돼 이런 수단 없이 언더를 뺐으면 해 올라오기 힘들지 백배로 yeah 기본 의지만 할 줄 아는 이건 새끼들아 받아라 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said Fuck you, fuck you. You said 낮에는 너네 너도 많이 만져봤고 이제 I want it. 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜를 말해. 니들이 다 랩을 하면 공무원은 누가 해? 딱밤에 존나 새끼 때려 씨발 불안해. 아무런 관념 그럼 아무런 관계 이긴 니들은 바보 what you say man? I fucking see you ass big out 충만해 that's me. I can't to fucking see you break it golden 소리 되지 않아 when I see I keep to popping I can't take. 앞에서 가발을 평준 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜? 소용이 없다 슈퍼 비춰봐 내 발 밑에 가만 보니 새끼들 뼈가 또 많네 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만아 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파매 Fuck you all 바래 나의 몰락은 너 그게 아니 뭘 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 사내 좀 닥쳐 제발 대체 누가 감압해 나 바라보는 눈초리가 심상치 않네 Cause 너무 꼴려배 아니 이건 절대 가는 창협 속이 계속 가라 나 못해 견자나 못 멈춰내 Fuck you Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 보여 절대 안 맞춰 비열한 키보드 훈계지를 Look at my line 여기에 더 이상 거치진 없어 매 바라던 삶의 사기도 바보 I'm living for this stupid 말하면은 너무 힙합 지겨워 밑 보여지는 것도 이제 귀찮고어리 Call me if you wanna better with me 내 매일이 고판 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대네 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그냥 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니 은상 나의 빨비바 사과 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서
인정 하 우리나라 특히 많아 느낌 비슷하면 너 이거 봐라 생질에 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 아닌 방송 나와 돼 이런 수단 없이 언더를 뺏으면 해 올라오기 힘들지 맨배로 yeah 기분을 충만할 줄 아는 이건 새끼들아 받아라 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said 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 blah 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 Fuck you Fuck you You said 낮에는 너네 너 돈 많이 만져봤고 이제 I want it 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜리 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려 씨발 불안해 아무런 거 아냐 그럼 아무런 거 할게 이게 니들의 바보 What you say man I fucking see your ass big out 충만해 that's me I can't to fucking see you break it 걸음돌이 되지 않아 when I see I keep to popping I can't take 앞에 스카바라 평준 래퍼를 전부 바보로 만들어버리지 기모지 yeah. I'll be on a fucking first one like video game 전부 나의 후배 유튜브에서 내가 왜 소인지 없다 슈퍼비 전부 내 발매해 가만 보니 새끼들 별거 또 만나해 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 발에 나의 몰락에 너 그게 아닌 뭘 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 사내 좀 닥쳐 제발 대체 누가 감아배 나 바라보는 눈초리가 심상치 않네 cause 너무 꼴려배 아니 이건 절대 가는 상협 So 이 계속 알아 나 못해 견자나 못 멈춰내 Fuck you Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 뭘 절대 안 맞춰 비열한 키보드 홍기질을 Look at my line 여기에 더 이상 거치즌 없어 매 바라던 삶을 살기도 바보 I'm living for the stupid 말하면은 너무 힙합 지겨워 미 보여지는 것도 이제 귀찮 Quarry call me if you wanna battle with me 매일이 고파 내게 시간이 너무 좋게 빠르게 나가기에 너만 competition 근데 뭐가 결혼된 자들이 자꾸만 걸어대네 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 you said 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 blah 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 Major가 인정하면 똥꼬를 바라는 방송 나와야 돼 이런 수단 없이 언더를 뺏으면 해 올라오기 힘들지 맨배로 yeah 기분을 충만할 줄 아는 이건 새끼들아 받아라 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 보자 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 you said blah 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 fuck you fuck you you said 낮에는 너네 너 돈 많이 만져봤고 이제 I want it 내 성공이 돼 네가 더 생각이 많아 내 걱정은 하지 말라고 왜 이 말이 많아 니들이 다 랩을 하면 공무원은 누가 해 딱밤을 존나 새끼 때려 씨발 불안해 아무런 거 아냐 그럼 아무런 거 할게 이게 니들의 바보 What you say man I fucking see your ass big out 충만해 that's me I can't to fucking see you break it 걸음돌이 되지 않아 when I see I keep to popping I can't take 앞에 스카바라 평준 래퍼를 전부
밥으로 만들어버리지 김오지. Yeah, I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜 소행시 없던 슈퍼 비춰본 내 발매캐. 가만 보니 새끼들 별것 또 많네. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. Fuck you. Blah blah, 좀만 쇼파 매 fuck you all. 바른 나의 몰락에 너 그게 아닌 뭐 대체 원해 들어줄 테니 털어놔 볼래 man. This is the word. 내가 바라는 건 너의 사랑. 촘촘 닥쳐 제발 대체 누가 감아배. 나 바라보는 눈초리가 심상치였네. 'Cause 너무 꼴려배 아니 그 절대 가는 상엽 속이 계속 가라 나 못해 견자라 못 멈춰내 폭주. Want me to better when you want me to lose too. 내 나라 내게 바라는 게 뭔지 또 뭘. 절대 안 맞춰 비열한 keyboard 홍기질을 look at my life. 여기에 더 이상 거치는 없어 매 바라던 삶의 사기도 바꿔. I'm living for the stupid mind. 말하면은 너무 keep up 지겨워 미 보여지는 것도 이제 귀찮. Quarter call me if you wanna better with me. 매일매일이 고파 내게 시간이 너무 좁게 빠르게 나가기에 너무 competition. 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁. I'm a sick that feel. 누가 뭐래도 꾸준히 get that fame. 신경 안 써 너 그네 너하거나 해. 네 건물라도 돼 어차피 네가 뭐래도 I'll be top of this game soon. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. You said 최연소 유년상 비바 빼면 시체라구야. You said 그것도 아니야 은선 나의 발비바사가 빼면 젖밥이구야. You said 은선이는 나왔지 TV 그래서 인정. 하 우리나라 특히 많아 느낌 비슷하마 너 이거 봐라. 생질이야 누구 잘 되는 곤란아. 싫어하지 그러다 메이저가 인정하면 똥꼬를 바라는 방송 나와야 돼. 이런 수단 없이 언더를 뺐으면 해. 올라오게 힘들지 맹배로 예. 기본 의지만 할 줄 아는 이건 새끼들아 받아라. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said fuck you. Fuck you. You said 낮에는 너네 너도 많이 만져봤고 이제 I want it. 내 성공이 돼 네가 더 생각이 많아. 내 걱정은 하지 말라고 왜를 말이 많아. 니들이 다 랩을 하면 공무원은 누가 해. 딱밤을 존나 새끼 때려 씨발 불안해. 아무런 거 아냐 그럼 아무런 바퀴 이게 니들은 바보 what you say man. I fucking see your ass speak out 충만해 that's me. I can't to fucking see you break it golem 소리 되지 않아 when I see I keep to popping I can't take. 앞에서 가봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜 소행시 없던 슈퍼 비춰본 내 발매캐. 가만 보니 새끼들 별것 또 많네. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. 가만 보자 가만 보니 진짜 한사가 왜 이리 많아 넘쳐졌는가. Fuck you. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah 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 blah. You said blah blah blah. Fuck you. Blah blah, 좀만 쇼파 매 fuck you all. 바른 나의 몰락에 너 그게 아닌 뭐 대체 원해 들어줄 테니 털어놔 볼래 man. This is the word. 내가 바라는 건 너의 사랑. 촘촘 닥쳐 제발 대체 누가 감아배. 나 바라보는 눈초리가 심상치였네. 'Cause 너무 꼴려배 아니 그 절대 가는 상엽 속이 계속 가라 나 못해 견자라 못 멈춰내 폭주. Want me to better when you want me to lose too. 내 나라 내게 바라는 게 뭔지 또 뭘. 절대 안 맞춰 비열한 keyboard 홍기질을 look at my line. 여기에 더 이상 거치는 없어 매 바라던 삶의 사기도 바꿔. I'm living for the stupid 말하면은 너무
기뻐 지겨워 미보여지는 것도 이제 귀찮아 Quarter call me if you wanna battle with me 매일매일 이곱한 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 최연소 유년상 비바 빼면 시체라구야 You said 그것도 아니 은성 나이 빨비바 사과 빼면 젖밥이구야 You said 연선이는 나왔지 TV 그래서 인정 하 우리나라 특혜 많아 특히 비슷하면 너 이거 봐라 생질에 누구 잘 되는 곤란아 싫어하지 그러다 메이저가 인정하면 똥꼬를 봐라 하는 방송 나와야돼 이런 수단 없이 언더를 뻗으면 왜 올라오기 힘들지 맨배로 예 기본 의지만 할 줄 아는 이런 새끼들아 받아라 가만 가만 모자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 가만 가만 모자 가만 가만 보니 진짜 한사가 왜 이만한 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said Fuck you, fuck you. You said 낮에는 너네 너도 많이 만져봤고 이제 I want it. 내 성공이 되니까 더 생각이 많아 내 걱정은 하지 말라고 왜를 말이 많아. 니들이 다 랩을 하면 공무원은 누가 해? 딱밤을 존나 새끼 때려 씨발 불안해. 아무렇고 아니야 그럼 아무런 바퀴 이게 니들의 와 But what you say man? I fucking see your ass big out 조만해 that's me. I can't to fucking see you break it golden 소리 돼지 알아 왜 다시 I keep to popping I can't take. 앞에서 까봐라 평소 래퍼를 전부 바보로 만들어버리지 김오지. I be on a fucking first one like video game. 전부 나의 후배 유튜브에서 내가 왜? 소위지 없다 주법이 전부 내 발 밑에 까만 보니 새끼들 별거 또 많네 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만아 넘쳐 전문가 가만 가만 보자 가만 가만 보니 진짜 한사가 왜 이만아 넘쳐 전문가 Fuck you You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said blah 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 Fuck you Blah blah 좀만 쇼파 매 Fuck you all 바래 나의 몰락은 너 그게 아니 뭐 대체 원해 들어줄 테니 털어놔 볼래 man This is the word 내가 바라는 건 너의 silence 좀 닥쳐 제발 대체 누가 까마배 나 바라보는 눈초리가 심상치 않네 Cause 너무 꼴려배 아니 이건 절대 가는 상협 So 이 계속 깔아나 못해 견자나 못 멈춰내 Fuck you Want me to better when you want me to lose too 내 나라 내게 바라는 게 뭔지 또 But 절대 안 맞춰 비열한 keyboard 훈계지를 Look at my life 여기에 더 이상 거치즌 없어 매 바라던 삶을 살기도 바보 I'm living for this stupid 말하면은 너무 힙합 지겨워 미보여지는 것도 이제 귀찮아 Quarter call me if you wanna battle with me 매일매일 이곱한 내게 시간이 너무 좋게 빠르게 나가기에 너무 competition 근데 뭐가 결여된 자들이 자꾸만 걸어대는 무의미한 경쟁 I'm a sick that feel 누가 뭐래도 꾸준히 get that fame 신경 안 써 너 그네 놓았거나 해 네 건 몰라도 돼 어차피 네가 뭐래도 I'll be top of this game soon You said blah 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 You said blah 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 You said blah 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 You said blah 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 You said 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 blah blah blah